누나가 퇴근했어요. 바로 밥 먹어야 해요. 밥 준비할 동안 나 캔넬에 들어가요. 나 밥 먹을 때 딸이야, 말고는 바꿀게. 캔넬 안 써요. 누나가 부담스럽다고 그만 쳐다보래요. 영양제 뿌리고 사료 넣고 물 섞어서 쉐킷쉐킷. 제발 따로 빨리 주세요. 찡거리지 배고파서 말고. 현기증 나요. 맛있어요. 매일 먹어도 짜릿해요. 밥 없이는 못 사는 나 한국 강아지예요. 누나 힘들까봐 내가 설거지까지 다 해요. 2끼 먹는데도 부족해요. 누나처럼 5끼 먹을래요. 아쉬워서 주방에 뭐라도 떨어졌나 한 바퀴 돌아요. 밥 다 먹고 누나 배 위에 올라와요. 누나 배 방석보다 푹신해요. 누나 TV 볼 때 방해해요. 왜 누나 이래? 좋은 말로 할 때 나 만지세요. 나 만짐 좋아해요. 나 만지러 놀러 올 사람 구해요. 만짐 100번 당하면 이제 나 자러 가요.